سيدنا مولانا محمد. মদিনা মদিনা বলি জীবন মোরার হইল শেষ, দয়া করি দেখাও মৌলা নূর নবীজির মায়ার দেশ। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. সামিঈনে এজাম, সম্মানিত মুসল্লিয়ানে কেরাম, দূর দূরান্ত তনে যে যেন তনে প্রোগ্রাম দেখরা হুনরা, সকলরে আল্লাহ রব্বুল, অন্তরর অন্তরস্থল তনে মুবারকবাদ জানাইরাম। সর্বপ্রথমে আল্লাহ রব্বুল আলামিনর শাহানশাহী দরবারো আমরা সবাই মিলিয়া আল্লাহর শুকরানা কলিমা পড়ি, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আল্লায় যে আমরারে মুবারক এক মাহফিলো, বরকতওয়ালা, রহমতওয়ালা এক জাগাত, এক মাহফিলো আমরারে কিছু সময় কাটাইবার লাগি আল্লায় তৌফিক যে দিছইন, এর লাগি আল্লাহর শুকরিয়া আবারও আমরা আদায় করি, পড়ি আলহামদুলিল্লাহ। এই মুবারক মাহফিল, এই জাগা যদিও আপনারা প্রত্যেক দিন আইন, পরিচিত জাগা, এমনেই তো মসজিদ আল্লাহর ঘর, রহমতর জাগা। আর এই যে প্রোগ্রাম মাহফিলর মজলিস আরম্ভ অইছে, এই সময় তনে ইখান বেহেস্তর টুকরা, একবারে অরিজিনাল খাঁটি বেহেস্তর টুকরা অইগেছে। ما اجتمع قوم بيتا من بيوت الله يتدارسون كلام الله إلا نزلت عليهم السكينة. যে সময় আল্লাহর মুমিন বান্দা এবং বান্দি দলা অইয়া আল্লাহর জিকির আরম্ভ করি দেয়, তিলাওয়াত আরম্ভ করি দেয়, আল্লাহর আলোচনা, আল্লাহর রসুলর কথাবার্তা আরম্ভ করি দেয়, এই জাগার মধ্যে আল্লাহর হাবিবে ফরমাইন, "نزلت عليهم السكينة।" আল্লাহর পক্ষ তনে আল্লাহর খাস প্রশান্তি এইখানো লামিয়া আইও। حفتهم الملائكة, এমন ভাবে এইখানো ফেরেশতার ঝাঁক আওয়া আরম্ভ অয়। আল্লাহর হাবিবে উদাহরণর মাধ্যমে জানাইয়া দেইন, আসমান তনে যুদি একটা সুই ছাড়া অয়, জমিনো না পড়িয়া ফেরেশতার উপরে পড়বো। বুঝছইন নি কুনানো বইছইন? এর লাগি আল্লাহর রসুলে কইরা, "তুমরা বেহেস্তর বাগানো গিয়া বেহেস্তর ফল খাও।" কউক্কা সুবহানাল্লাহ। সাহাবায়ে কেরামে কইন, "ইয়া রাসূলুল্লাহ, দুনিয়াত আবার বেহেস্তর বাগান কুনটা?" বুলে, "যাও তুমরা মসজিদো যাও, টাইমে টাইমে রুটিন মেইনটেইন করিয়া তুমরা মসজিদর লগে যাও, মসজিদো গিয়া।" আর এগুর ফল অইলো সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। গিয়া তসবিহ তাহলিল করো, ওগু অইলো এই সমস্ত তসবিহাত অকল, আল্লাহ আল্লাহ অইলো বেহেস্তর ফল। কউক্কা সুবহানাল্লাহ। সুতরাং এই মুহূর্তে আমরা বেহেস্তর বাগানো বওয়া। আল্লাহ, যুদি কুনু মানুষ এই মুহূর্তে মারা যাইন রে ভাই, আমি মারা যাই, আপনে যুদি মারা যাইন, তা অইলে আপনে কুন জাগাত মরলা? আপনে তো সার্টিফিকেট পাইলিলা। কউক্কা সুবহানাল্লাহ। এর লাগি বালা জাগাত গিয়া মরার চেষ্টা করবা, বালা কাম করিয়া মরার চেষ্টা করবা, আল্লাহ আল্লাহ করিয়া মরার চেষ্টা করবা। বাদ জাগা তনে যুদি আপনার ডেড বডি বার করা অয়, আপনার লাগি দুর্নাম, ইটা আপনার গুড লাক নায়। বাদ কামো গিয়া যুদি আপনারে আনফরচুনেটলি যুদি বৈশাখী মেলাত মারা যাও, হিনো আজরাইল যাইতা পারইন না নি? সাবধান। এর লাগি নাফরমানির প্লেসো যাইতে ডরাইতা, বাদ জাগাত যাইতে ডরাইতা। এর লাগি কইন, "اللهم إني أعوذ بك من الخبث والخبائث।" এই যে আপনে টয়লেটো গেলা, আল্লাহর হাবিবে আপনারে দোয়া হিকাইয়া দিছইন রে উম্মত। পয়লা তুমি বাও ফাও দেও, বাও ফাও দিয়া কও, "اللهم إني أعوذ بك من الخبث والخبائث।" আল্লায় সেভ করি দিবা, সুবহানাল্লাহ। Because bad প্লেসো, ডার্টি প্লেসো শয়তান থাকে সামটাইম। তে দেখছইন নি একটা পাগল অইযাইন, আউলা জাউলা চুল লইয়া বেপর্দা অইয়া গিয়া হামাইন, আর হেষে দেখইন ফেরতে ধরিলছে, অতায় ধরিলছে, রাবিশ প্লেসো শয়তান থাকে, আর রাবিশ অইলো ফুড অফ শয়তান, কউক্কা নাউজুবিল্লাহ। এরলাগি ঘরো যুদি খাসরা থাকে, যত নাফরমানি অত অইলো ফুড অফ শয়তান। আপনার ঘরো যুদি নাফরমানির কাম বেশি অয় রে ভাই, ইখান শয়তানর আখড়া বনি যায়। আপনার ফ্যামিলিত যুদি আল্লাহ আল্লাহ থাকে না, তিলাওয়াত থাকে না, তসবিহ থাকে না, নমাজ রোজা থাকে না, এরলাগি আল্লাহর হাবিবে ফরমাইন, "لا تجعلوا بيوتكم قبرا।" তুমরা তুমরার ঘররে কয়বর বানাইও না। That mean, ঘরর মধ্যে তুমরা কিছু নফল বন্দেগি করো। সুবহানাল্লাহ। হুরুতায় হিকবো, ওয়াইফ লইয়াও করো, বাইচ্চায় দেখবো বাবায় সেজদা দিরা, অত বড় বাইচ্চায় লগে লগে ফিডিত উঠে বায়, ইটা সওয়াব অইবো। হে তসবি টানা দেখবো, আর বড় অইয়া না, আল্লায় মাফ করুক, 13-14 বছরর ফুয়ায় আমরারে আস্ক করছে, ই দেশো ইটা কিতা? নাউজুবিল্লাহ। আপনে একজন আদর্শ মা বাপ যুদি অইযাইন, আল্লাহওয়ালা মা বাপ যুদি অইযাইন, তা অইলে আপনার বাইচ্চাইন্তে চাইর বেড়ার ভিতরে পয়লা আপনারে দেখবো, ফলো you, আপনারে দেখবো। এই প্রাথমিক অনেক কিছু আপনার গেছ তনে পাইলিবো। একটা ইউনিভার্সিটিত পাইতো নায়, মসজিদ মাদ্রাসাত গিয়া পাইতো নায়। এরলাগি আল্লাহর হাবিবে ফরমাইন, কবিয়ে কইরা, حضن الأمهات هي مدرسة للبنين والبنات। মা বাপর কুল, حضن الأمهات like a primary school for a children, কউক্কা সুবহানাল্লাহ। حضن الأمهات هي مدرسة للبنين والبنات। এই মার কুল তনে অনেক কিছু বাইচ্চাইন্তে পায়, যে একটা ইউনিভার্সিটিত পাইতো নায়, কলেজো পাইতো নায়। আদব কায়দা মা বাপে পয়লা হিকাইয়া দেওয়া লাগে, কউক্কা সুবহানাল্লাহ। আমার মনে অয় ছোটবেলা যে সময় মাদ্রাসাত যাইতাম, তো মায়ে কইতা, "রে পুত, মুরব্বি মানুষ পাইলে রাস্তাত সালাম করিও।" সুবহানাল্লাহ। সিলেট আলিয়াত যে সময় পড়ি, বুড়া মানুষ রিক্সাওয়ালা, প্রাসঙ্গিক আইছে, বাট ইটা বালা কথা। বুড়া মানুষ, তারারে হেই কয় মানষে রিক্সাওয়ালারে। আমি সালাম করছি, বুড়া মানুষ, এমন বয়স্ক মানুষ, চৌহাট্টা সিলেট আলিয়াত পড়ি। বুড়া মানুষ সালাম করছি, এর বাদে কইছি, "চাচা, আপনে অনো যাইতা পারবানি?" এই বেটায় মলা মারাত ধরছে। কিছু সময় এইভাবে চাইয়া চাইয়া দেখি বেটায় কান্দার ভাব আইছে, বুড়া মানুষ। কইলো, "বাবা, তুমার বাড়ি কই, তুমার বাড়ি কই?" আমি বললাম, "বাবা, অনো সিলেট আলিয়াত পড়ি।" এরপরে অখন বেচারায় কয়, "না, আমি তে তুমার বাদে বেটা আমার ভাড়া নিতা চাই না।" মাদ্রাসাত পড়ি সিলেট আলিয়াত। আমি বললাম, "চাচা, নাই গো, আমি মানতাম।" বলে, "তে কাইল তুমি অনো ব্রেক দিতাম, আমরা গাছর তলে, আমরার এক মোল্লাভাইর দোকান আছিল, মোল্লাভাইর দোকান ডাকতাম, সাঙ্গারির উপরে ছানা বড়া অতা বেচা অইতো, তো ব্রেকও খাইতাম।" আমি আরে কইছইন, "বাবা, তুমি কালকে অনো আমার পক্ষ তনে ছানা বড়া খাওয়া লাগবো।" বেটা বলে, "ওকে, ইখান মানবো আমি।" আলহামদুলিল্লাহ। লাইন মানলা, ও রসুলর শিক্ষা আছে, "من لم يرحم صغيرنا ولم يوقر كبيرنا فليس منا।" আল্লাহর হাবিবে ফরমাইন, আমার যে উম্মতে বড়রে রেসপেক্ট করে না, সম্মান করে না, মুরব্বি মানুষরে, বাপর লাখান মানুষরে, তার বয়সে বড় যে সিনিয়র, তারে রেসপেক্ট করে না, সম্মান করে না, আর ছোটরে মায়া করে না, হে আমার রিয়েলি উম্মত নায়। বুঝবাইছইন নি? এই তো রসুলর শিক্ষা। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এই তালিম শিক্ষা দেওয়ার লাগি আল্লায় بعثت معلما, একজন ক্যারেক্টারওয়ালা শিক্ষক বানাইয়া এই জমিনর মধ্যে আল্লায় পাঠাইছইন। কউক্কা সুবহানাল্লাহ। আর কুন সময় পাঠাইছইন? তাইন যেটা কইছইন, ইটা আমি এড়াইয়া আমি আরো থোড়া অ্যাড করমু। কুন সময় পাঠাইছলা? যে সময়টা পাপর আগুন লাগছিল জমিনো। কউক্কা সুবহানাল্লাহ। কি জাত আগুন? পাপর আগুন। এমন মানুষ এত জাহিল অইছে, এত বর্বর অইছে, বিবেক এত নিম্নে লামছে, তার চিন্তা শক্তি এত নিচে লামছে। গুনাহ করতে করতে আল্লায় কুরআনর ভাষায় ফরমাইরা, "كنتم على شفا حفرة من النار فأنقذكم منها।" তুমরা জাহান্নামর কিনারাত গেছলাগি পাপ করতে করতে। ইভেন যে সময় হুজুর আইছইন, 360টা মূর্তি তারা আল্লাহর ঘরো নিয়া ঢুকাইছিল, কউক্কা নাউজুবিল্লাহ। অতারে ছারখার করবার লাগি আল্লায় মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আগুন নিবাইবার লাগি রহমতর বাটি দিয়া ই জমিনো পাঠাইছইন। কউক্কা সুবহানাল্লাহ। وما أرسلناك إلا رحمة للعالمين। আল্লায় কিতা কইরা? রাহমাতাল লিল আলামিন। Not এক এরিয়ার লাগি কইছইন না, এক দেশর লাগি কইছইন না, এক কান্ট্রির লাগি কইছইন না। আল্লাহ অইলা রব্বুল আলামিন। কউক্কা সুবহানাল্লাহ। কিতা কয়? আলহামদুলিল্লাহি রাব্বিল আলামিন। আর আমার নবী অইলা রাহমাতাল লিল আলামিন। প্রেসিডেন্টর প্রেসিডেন্টি যতখানোর উপরে, প্রধানমন্ত্রীর প্রধানমন্ত্রিত্ব ততখানোর উপরে। কউক্কা সুবহানাল্লাহ। মুহাম্মাদুর রাসূলুল্লাহ রাহমাতুল লিল আলামিন। কাফিরর লাগিও নায়নি? গরু, বাছুর, জিন, ইনসান, কুল কায়নাতর নবী অইলা আপনার নবী, আমার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এরলাগি রে ভাই, নবী সম্বন্ধে জানা লাগবো যে তাইন আগে কইছইন যে যতক্ষণ পর্যন্ত আস্তা দুনিয়া তনে, বউ বাচ্চা তনে নবীরে বালা না পাইছো, অতক্ষণ পর্যন্ত কমপ্লিট ইমানদার। عشق محبوب خدا جس دل میں حاصل نہیں، لاکھوں مومن ہو مگر ایمان میں کامل نہیں۔ শাইরে কইরা, তুমি লাখো মুমিন অই যাও, কিন্তু রসুলর এশক মহব্বত তুমার কলজাত যুদি না থাকে, ایمان میں کامل نہیں। তার কারণ কিতা? গাউর ভাষায় কয় নানি, কার পর্দা খাও গো বান্দি, ঠাকুর চিনো না। কার পর্দা খাও গো বান্দি, ঠাকুর চিনো না। যে খাবায়, যে ফিন্দায়, যে উপকার করিয়া দিলো, যে বালা করিয়া দিলো, তারে যুদি ভুলিলাও, من لم يشكر الناس فلم يشكر الله। যে মানষর শুকরিয়া আদায় করে না, হে আমি আল্লাহর শুকরিয়া আদায় করতো নায়। আমরা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর গেছে দায়ী। একটা এক্সাম্পল দেই, মানে আপনারা অনো মসজিদো আইতা, কেউ আইতো ওয়াজো, প্রোগ্রামো, ও অনো আইয়া চৌহাট, কিতা, কোস্টগার্ডর অনো আইয়া চাইরমুখী রাস্তা, নায়নি? ফোর, চাইরটা রাস্তা। এন কইয়া দিছইন যে পয়লা আপনে straight way, go to straight way, সুজা যাইবা, হারোর বায় সুজা যাইতে থাকবা। আর ও হালালর অনো আইয়া মারুফ সাবর দোকানর অনো আইয়া you should turn right। হ্যাঁ, তুমি রাইট লইলিবায়, তো তুমি মসজিদ পাইলিবায়। আপনে চাইর পথর আইয়া ইনোর মধ্যে আপনে লস্ট করিছইন, আপনে ওয়েস্ট বনবার বায় ছুটি গেছইন, হবায়দি সুজা ছুটি গেছইন, বুঝইন যেন, আন্ডারস্ট্যান্ড। হবায় ছুটছইন, হিনো এমন এক জাগাত যাইরা, হিনো খালার আখড়া, মনে করউক্কা এক্সাম্পল, অখন আপনে রং ওয়ে ধরিছইন, হিনো গেলে আপনারে কাটিলিবা, খালাইন্তে মারিলিবা। এই ভদ্রলোকে যুদি আপনারে খড় তনে ডাক দেয়, "ও ভাই অমুক, ও ভাই অমুক, তুমি রাস্তা হারাইলিছো, তুমি রাস্তা হারাইয়া রং জাগাত যাইরায়গি, হিনো গেলে তুমারে খালাইন্তে মারিলিবা, ও ভাই আও, আমি তুমারে হারোর রাস্তা, মসজিদর রাস্তা দেখাইয়া দিমু।" সুবহানাল্লাহ। এই দেখাইয়া দিছে, আইনা দিলো, ইন্ডিকেট করিয়া, আপনে ই মানষর গেছে ঋণী নে না, না? কউক্কা, হিনো গেলে তো কাম শেষ অইগেলো নে, খালাইন্তে বারোটা কটাই দিলা নে। হ্যাঁ? এখন দুনিয়ার মিসাল, আখেরাতর মিসাল, এই মানুষটায় যুদি আপনারে রাস্তা না দেখাইয়া দিতো, তা অইলে আপনে আর বাঁচলা না নে, প্রাণে বাঁচলা না নে। আল্লাহ রাব্বুল আলামিনে ফরমাইন, তুমরা দুজখর কিনার লইলিছলায় নাফরমানি করতে করতে, তারা বিভিন্ন ধরনর মূর্তি পূজা করতো, 360টা মূর্তিরে নিয়া খানায়ে কাবাতে যে সময় আল্লাহর হাবিবে ই জমিনো আইন, এই অবস্থা আছিল আরবর যে খানায়ে কাবাত নিয়া 360টা মূর্তি ঢুকাইছে, কউক্কা নাউজুবিল্লাহ। আল্লায় সিদ্ধান্ত নিলা, আগে তাইন কইছইন না নি, মিসালও একটা দিছইন, বাট আমি অত বড় ইমাম নায়, বাট তাইন একটা সুন্দর বুঝাইছইন। আমরা প্রধান ধরে বক্তারে ওয়াজ যে সময় করাই, বড় যেইন তানরে আইন্না দেই হেশে নায়নি, তাইন ফিনিশিং দিতা। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সর্বপ্রথম সৃষ্টি, তাইনও কইছইন না কিতা? সর্বপ্রথম নায়নি? এইন আগতনে নবী, কউক্কা সুবহানাল্লাহ। এইন আগতনে নবী। আজ করা অইছে, হযরত জাবির প্রশ্ন করে, নবী গো, সৃষ্টির প্রথম কি? দয়াল নবী উত্তর দিলেন, আউয়ালু মা খালাকাল্লাহু নূরি। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদ। রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, أخبرني عن أول شيء خلقه الله تعالى قبل الأشياء। কউক্কা সুবহানাল্লাহ। নোট করি আনছি কিছু, অইলে আপনারার লইব। ইটা হাদিস তনে কইরা। আর নাইলে কইবা, ইটা বানাইছা না, ইয়াও কিবা কই দিন, মাঝে মাঝে ইটা নোট করা লাগে। বুঝরা না? নোট সময় বড় কঠিন সময় পড়ছে, ফিতনার যুগ, ফিতনার যুগ। একটা যদি খুলইন, তে চাইর তালর ফিতনা পাইবা। এই মোবাইল খুলিলে আর বিভ্রান্ত অইযিরা মানুষ, বিভ্রান্ত। ফেসবুক, ইউটিউব, কিছু সংখ্যক লেকচারার অকল লাগে, এরা শুধু এই ফিতনার সাবজেক্ট লইয়া পাগল, ফতোয়াবাজির মধ্যে পাগল, খালি বিপক্ষে, খালি বিপক্ষে ফিতনার কথা অকল। এই সমস্ত জিনিসর মধ্যে আপনারে আল্লায় আকল দিছইন, আপনে খালিস ভাবে বিবেক খাটাইয়া আপনে চিন্তা করউক্কা, বালা কুনটা, বাদ কুনটা জিনিস। হযরত জাবিরে কইন, "يا رسول الله، أخبرني عن أول شيء خلقه الله تعالى قبل الأشياء।" আল্লায় সমস্ত কিছু বানাইবার আগে, ইয়া রাসূলুল্লাহ, আমারে খবর দেউক্কা, কুন জিনিস আগে বানাইছইন? قال، قلت، يا رسول، আচ্ছা, এর বাদে قال، يا جابر، إن الله تعالى قد خلق قبل الأشياء نور نبيك من نوري। সুবহানাল্লাহ। আল্লাহর হাবিবে জবাব দিলা, ইয়া ও জাবির, তো আল্লাহ রব্বুল আলামিনে দুনিয়ার সকল কিছু বানাইবার আগে তোমার নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নূররে আল্লাহর নূর, من نوره, তার নূর তনে বানাইছইন। কউক্কা সুবহানাল্লাহ। কুনো আছিল? আদম, তাইন কইছইন আগে, আদম যখন মাটি পানি, মোর নবী খুদার রাসূল, ত্রিভুবনে যা খুদার পরে নাই রে যাহার সমতুল। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদ নাবিয়ানা শাফিয়ানা মাওলানা মুহাম্মাদ। আরো একটা হাদিসর টুকরা, আল্লাহর হাবিবে ফরমাইন, "أنا من نور الله", আমি আল্লাহর নূর তনে সৃষ্টি। "وكل شيء من نوري", আর বাকি সকলতা আমার নূর তনে আল্লায় বানাইছইন। মুমিনর গেছেও নূর আছে, বাট বুঝা লাগবো ইটা। মুমিনর গেছেও নূর আছে, আল্লাহু আলাম। আছে নি? হাদিসো আইছে, "اتقوا فراسة المؤمن فإنه ينظر من نور الله।" সুবহানাল্লাহ। আল্লাহর হাবিবে ফরমাইন, মুমিনর বদদোয়া তনে তুমরা বাঁচিয়া থাকিও, আড়চউখে চাওয়া তনে বাঁচিয়া থাকিও। যদি কুনু আল্লাহওয়ালা, ওলি আল্লাহ, খাঁটি আল্লাহর মায়ার কুনু মানুষে তুমার বায় আড়চউখে চাইলায়, আপসেট অইয়া যদি চাইলায়, তা অইলে তুমি ধ্বংস অইযিবায়। কিতা কইছইন? "فراسة المؤمن فإنه ينظر من نور الله", কারণ হে নজর করে চায় আমি আল্লাহর নূর দি। কউক্কা সুবহানাল্লাহ। সুতরাং মুমিনরেও দেখা যায় নূরর পার্ট দিছইন, বাট ইটা বুঝতে অইবো। অউ দেখউক্কা কারেন্ট, বুঝইন যেন আপনারা, অউ দেখউক্কা কারেন্ট। রসুলরে কুনুদিন আমরার লাখান ভাবইন না যান, ইমান থাকতো নায়। সাধারণ ভাবইন না যান যে আমার মতো রক্তে মাংসে গড়া, এই ধরনর আকিদা যদি রাখইন, তা অইলে ইমান বরবাদ অইযিবো। অউ দেখউক্কা কারেন্ট, ইগুরে সিস্টেমর মাধ্যমে পাইপিং করিয়া, এই যে প্লাস্টিক দিয়া ইগুরে কাভার্ড করিয়া আল্লায় এই মানুষে ব্যবহার উপযোগী করিয়া দিছে। কউক্কা সুবহানাল্লাহ। নাইলে কারেন্ট পারলা নায় চালাইতা, কন্ট্রোল করা অইছে। آدمی کی صورت مصطفیٰ، لیکن وہ خیر البشر، جس کے ہاتھ کی اشارہ سے ہوئی ہے شق القمر۔ সুবহানাল্লাহ। শাইরে কইরা, آدمی کی صورت مصطفیٰ، যদিও মানুষর সুরত দেখরায় রে তুমরা আমার নবীর, لیکن وہ خیر البشر، তিনি সৃষ্টির সেরা সৃষ্টি। সুবহানাল্লাহ। جس کے ہاتھ کی اشارہ سے ہوئی ہے شق القمر۔ এই পাহাড়র উপরে উঠিয়া আবু জেহেলে কইছিল, আইজ নয়া কুন্তা আছে নি, খালি খিজালতি করতো, দেখরা নি, লেমর তল আন্দাইর থাকে। হ্যাঁ? মদিনাবাসী আলো পায়, মদিনাবাসী কয়, طلع البدر علينا من ثنيات الوداع، وجب الشكر علينا ما دعا لله داعي। কইছইন না, না? طلع البدر, আমরা অতা কই না নি মিলাদো? অতা কথা কইন না নি? মদিনাবাসী ওয়েলকাম জানাইছে, আর আবু জেহেল, উতবা, সুয়াইবা, আবু লহব তাইন কইছইন, এরা মারছে, ধরছে। একটা ঘটনা দেখলাম, হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লাম একদিন সাফার অনর মধ্যে বইতা সৈন্যরাই, আর আবু জেহেলে বিরাট একটা জোড়খণ্ড লইয়া মাথাটা ফাটাই দিছে। রক্তাক্ত অই গেল আমার নবীর মাথা মুবারক, রক্ত বাইয়া আরম্ভ অইল। এই সময় এর বাদে হামজায় ইমান আনছিলা, কউক্কা সুবহানাল্লাহ, ইসলাম ধর্ম গ্রহণ করছইন। হামজা চাচা আছলা না নি? হ্যাঁ? ওই যে চাচা, যদিও ইমান আনছইন না, কিন্তু বালা পাইতা, মায়া করতা। আরে ভাই, রসুলরে মায়া করো। অনো আপনে পয়েন্ট মনো রাখউক্কা। যাই হোক, আচ্ছা, ঠিক আছে, এই খবর তো অইছে, হামজা ইতা হুনিয়া বরদাস্ত করতা পারছইন না। তাইন গিয়া বল জোর লইয়া গিয়া আবু জেহেলরে জো করি ফালাইছইন, রক্তাক্ত করিলছইন হামজায়। এর বাদে আইছইন, আইয়া কইছইন, "ও ভাতিজা, ও মোহাম্মদ, আমি তুমার প্রতিশোধ লইলিছি, আমি আবু জেহেলরে মারিয়া একবারে রক্তাক্ত করি ফালাইছি, প্রতিশোধ লইলিছি রে ভাতিজা, আশা করি তুমি খুশি অইবায়।" আল্লাহর হাবিবে ফরমাইন, "ও চাচা, ইটায় আমি খুশি অইতাম নায়, এর চেয়ে বেশি খুশি অইতাম যুদি তুমি কইতায়, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।" টুকরা টুকরা করি ওয়াজ করিলাই, ধারাবাহিক মিলাদুন নবীর রসুলর ইতা কত কইমু, আমার লাখান মেসাবে কত কইমু রে ভাই, যেখান মনো অইবো টুকরা টুকরা। যাই হোক, এখন হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ রব্বুল আলামিনে যে সময় দিছইন, এই সময়টা আছিল ভয়ঙ্কর সময়। মানুষ দুজখর কাম করতে করতে আল্লায় কইরা খানায়ে কাবাত 360টা মূর্তি পর্যন্ত ঢুকাইছে। আল্লায় ডিসাইড নিলা, এই মুহূর্তে আমার নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরকার। সুবহানাল্লাহ। বানাইছইন আগে, আমি আগে হাদিস কইছি, আপনারা তো হুনুক্কা এবলা, যে আদম মাথা ওয়াজাবাত লাকান নবুওয়া, হুজুররে জিকাইছইন, "ইয়া রাসূলুল্লাহ, আপনে কুন দিন তনে নবুয়ত প্রাপ্ত অইছইন?" আল্লাহর হাবিবে জবাব দেইন, তাইন আগে হাদিস কইছইন যে, "কুনতু নাবিয়্যান ওয়া আদামু বাইনাল রূহি ওয়াল জাসাদ।" আদম যে সময় মাটি আর পানির মধ্যে রইছইন এবং অস্তিত্ব অইছে না, হউ সময় তনে আমি নবী। কউক্কা সুবহানাল্লাহ। ইলা নবী দেখউক্কা, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নামটা আরশে আজিমো লেখা আছিল, আপনারা জানইন তো? জানইন নি? হ্যাঁ? আরশে আজিমো লেখা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। তো এখন দেখউক্কা, হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে সময় আদম আলাইহিস সালামে জো করিয়া বার অই গেলা, বেশি কান্দা আরম্ভ করছইন। কানতে, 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 কানতে অবস্থা খারাপ। এর বাদে কইলা, "আল্লাহ, তুমি আমারে মুহাম্মাদুর রাসূলুল্লাহ, বহক্কে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খাতিরে আমারে মাফ করি দেও।" সুবহানাল্লাহ। আল্লায় জিকাইলা, "রে আদম, কাইফা তারিফু মুহাম্মাদা?" ও আদম, তুমি আবার অনে মুহাম্মদরে চিনলায় কিলা? কউক্কা সুবহানাল্লাহ। যে সময় আদমে কইন, "ও আল্লাহ, যে সময় তুমি আমারে বানাইছলায়, প্রথমেও যে বানাইছলায়, বানাইয়া রুহ আমার মধ্যে ঢালিয়া দিছলায়, ঢুকাইয়া দিছলায়, রাফাতু রাসি, যে সময় রুহ আইলো, জান আইলো, আমি খরে চাইলাম, রাফাতু রাসি, আমার হাদিস, হাদিস, আমার মাথা উত্তোলন করলাম, আমি দেখলাম, ফারাআইতু আলা কাওয়াইমিল আরশে মাকতুবান লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আমি দেখলাম তুমার নামর লগে হনো মাকতুবান লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। অউ আমি বুঝছি যে যার লগে তুমার নাম মিলাইলিছো, তুমার নামর লগে যার নাম মিলাইলিছো, এইন তো সাধারণ মানুষ নায়, এইন তো অসাধারণ একজন অইবা, তুমার মায়ার মাহবুব অইবা, এরলাগি আমি এন উছিলায়। উছিলা নবীরে নিয়া কাঁদিলেন আদম হাওয়া। আল্লাহ তাআলার হইল দয়া, করিলেন কবুল দোয়া। নবীর উছিলায় আল্লায় এত কষ্টর তনে রেহাই দিছইন হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে। তে সুতরাং আগ তনে নবী হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আগে বানাইছইন আর দিছইন সকলর হেশে, তান কাম বড়। আগুন যত বড়, ফায়ার ব্রিগেডর ইউনিট তত বড়, ঠিক নি না? না, অনে যদি ছোট ঘরর কুনাত আগুন লাগে, তে তো কান্দা কাছা তনে একজন দুইজন বারিকি একটা লইয়া নায় নি, ফায়ার ব্রিগেড আইবো, আইয়া লিমাইয়া যাইবো গি কিছু পানি দিয়া। আর যদি অউ যে একটা কিতা ইটার নাম, উচা বিল্ডিং জ্বলছিল, গ্রেনফেল টাওয়ার নি, এই ধরনর যদি শা শা করিয়া কুনু আগুন আরম্ভ অয়, বিরাট বড় ধরনর, তা অইলে চতুর্দিক তনে ফায়ার ব্রিগেডর ইউনিট অকলে গিয়া ইখানরে ঘেরাও করি দিবো, বেড়ি দিবো। এই সময় এমন মক্কার অবস্থা এত খারাপ অইছে, জীবন্ত কন্যারে বাপে শরমর লাগি, ইজ্জত রক্ষার লাগি না মাটি দিলাইতো। নাউজুবিল্লাহ। কইতো হে হতভাগা কপাল পুড়া, জুয়া যেরা খেলতো না, এরারে কইতো ইতা চলা জানে না। ওকে নাউজুবিল্লাহ। মদ গাঞ্জা ইতা না খাইলে কইতো, ইগুরে ছোট লোক সমাজর কইতো বুলে টেকা বাঁচাইতো, অনেও একটা কয় না নি, বিড়ি সিগারেট না খাইলে কয় টেকা বাঁচাইবার লাগি। নাউজুবিল্লাহ। ব্রেইন নষ্ট অই গেছে, বিবেক নিচে নামি গেছে। ফুড়ি অইলে বেজার অয়। হুনুক্কা কিতা অবস্থাটা আছিল, বনু তামিম গোত্রর এক বেটা এইভাবে মজলিসো হুজুরর বইছে, কতবিল বাদে কান্দে, কতবিল বাদে কান্দে। মুসলমান অইছে নয়া, মুসলমান কিছুদিন ধরি অইছে, আর কান্দে। তো জিকাইন, তো কয়, "আমি কি মাফ পাইমুনি?" তার মনর মধ্যে তো আগুন একটা জ্বলের, ভাঙ্গিয়া করের না। তো বুলে, "তুমারে নু কইলাম ইসলাম ধর্ম গ্রহণ করিলে কররটা শেষ অই যায়, মানে মাফ করি দিলাইন আল্লায়।" কতবিল বাদে আবারও কান্দে। বুলে, "ব্যাপার কিতা তুমার?" বুলে, "হুজুর, আমি মাফ পাইমুনি?" তিনবারর গেলো কইলা, "কিতা তুমার ব্যাপার কও চাইন?" বুলে, "হুজুর, আমি বড় জালিম, আমার কলিজার মধ্যে আগুন জ্বলতে আছে, আমি বরদাস্ত করতাম পাররাম না।" বুলে, "কি তুমার আগুন, কি জালিমি করছো?" বুলে, "হুজুর, আমার একটা মেয়ে অইছিল, আমি বাণিজ্য উপলক্ষে বিজনেসর কারণে আউটে আছলাম, বারা আছলাম, আর আমার একটা মেয়ে অই গেছে, আমার মেয়ে অই গেছিল, আর ফুটফুটে মেয়ে দেখি আমার ওয়াইফ ইগুরে লুকাই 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 একটু করিলছিলা, তারে ফালছইন, আর আমি আওয়ার বাদে অউ আমার অগোচরে রাখি রাখি তারে একটু করিলছইন, সুন্দর ফুটফুটে বাচ্চা। আমিও এক সময় আমারে বুঝাইলা, আকুতি মিনতি করলা আমার ওয়াইফে, আর আমিও সাময়িকভাবে টেম্পোরারিলি মানিয়া সাপোর্ট করি দিলাম, রাখিলাম। আচ্ছা যা।" কিছুদিন বাদে আমার হেই জেহালতি আমার মাথার মধ্যে আইলো, আইয়ামে জাহেলিয়া ই সময়রে কইছে ইতিহাস, ঐতিহাসিক অকলে, আইয়ামে জাহেলিয়া ই সময়টা রসুল অইবার আগ পর্যন্ত মানষে মানষে ভেদাভেদ আছিল না, একবারে বেউফায় হালত আছিল। একাধিক মহিলা গ্রহণ করতো বেটাইন্তে, কুনু আখ বাখতর ইতা সিস্টেমেটিক আছিল না, মহরানা ইতা কুন্তার কুচ্ছু আছিল না, হালাল হারামর তোয়াক্কা করতো না, মহিলা অকলর কুনু দাম আছিল না, কুনু দাম আছিল না। আল্লাহু আকবার। পণ্য মনে করা অইতো। যাই হোক, এখন আমি একদিন ছলে কলে কলে কৌশলে ইগুরে লইয়া আমার বাচ্চাটারে আমি পাহাড়ের পাদদেশে গেলাম। আমার চাদরর ভিতরে আমি একটা চাক্কু লইলাম, ছুরি লইলাম, আমি একটা কুড়াল, মাটি কুড়ার একটা, কিতা কইন ইটারে? আচ্ছা, যাই হোক, কুড়াল যৌ বালা, কুদালও বালা, মাটি কুড়ার একটা যন্ত্র, ওগু আমি লইলাম, আর অনো লইয়া যাই। আর গিয়া আমি আমার মেয়েটারে পাশে থইয়া আমি গাত কুদা আরম্ভ করলাম, কবর কুদা আরম্ভ করলাম। আমার মেয়েটায় কয়, "বাবা, তুমি এত কষ্ট করছো কেনে?" মেয়েটায় আমার শরীলর ধুলাবালিরে সাফ করি দেয়। কউক্কা সুবহানাল্লাহ। হুজুর, আমি নিমক হারামর মতো, পাষাণ্ডর মতো, জালিমর মতো গাতটা কুদা শেষ অইলো। আর অমনি ধরিয়া আমি আমার কলিজার টুকরা সন্তানটারে ওর মধ্যে আমি সাফ মাটি দিলাম। যখন আমি কবরো শুয়াইছি, মেয়েটায় বুঝিলছে, কয়, "বাবা, বাবা" বলিয়া আমারে চিৎকার দিছে আর কইছে, "বাবা, আমারে তুমি মারিও না, আমি তুমার ইজ্জত মারতাম নায়।" হুজুর, আমি পাষাণর মতো আমি তারে গাড়িছি। এখনো আমার কলিজার মধ্যে ঠাস ঠাস একটা যায়, আর কানর মধ্যে আয়, "বাবা, বাবা, তুমি আমারে মারিও না।" এই সমাজ আছিল। আগুন কত বড় বুঝরানি? তে মুহাম্মদুর রাসূলুল্লাহর দরকার, বানাইছইন আগে, দিছইন অকলর হেশে, মুহাম্মদ ছাড়া ই আগুন নিবাইবার নায়। আল্লায় কইন, "যাও রে নবী, وما أرسلناك إلا رحمة للعالمين।" পৃথিবীবাসীর লাগি রহমত। জানোয়ারেও কথা কইছে, কউক্কা সুবহানাল্লাহ। জানোয়ারে বিচার দিছে, জানোয়ারে দুখ কইতো পারছে রাহমাতুল্লিল আলামিনর গেছে, কউক্কা সুবহানাল্লাহ। যাই হোক, আমি থুড়া হবায় যদি দিলাই, মিলাদুন নবী উপলক্ষে আপনারা ইখানো বইছইন, আমি ও জন্মর থুড়া একটু বুঝুর, তাইন তো কিছু কইছইন, অনেক কিছু কইছইন প্রায় বাল্যকালর। মিলাদ শব্দর অর্থ আরবি শব্দ, মিলাদ শব্দর অর্থ অইলো মিলাদ, মাউলিদ, মাউলুদ, আরবি ওয়ার্ড। ডিকশনারি লুগাত অকলর মধ্যে অমলা কইরা মিলাদ, মাউলিদ, মাউলুদ, পর্যায়ক্রমে জন্ম, জন্মস্থান বুঝায়, জন্ম তারিখ বুঝায়, এই সমস্ত সিমিলার, এই ধরনর যেগুর অর্থ। মিলাদুন নবী, নবীর জন্ম, কউক্কা সুবহানাল্লাহ। ইটা কুনু বাদ কথা নি। নবীর জন্ম বুঝার চেষ্টা করবা। মিলাদুন নবী, নবীর জন্ম। এই 12ই রবিউল আউয়াল কইছইন, বাট মতান্তরে ইখতিলাফ আছে কিছু, নায়নি, তারিখিন অকলর মধ্যে, ঐতিহাসিক অকলর মধ্যে, বাট আকসার, অধিকাংশর মতে 12ই রবিউল আউয়াল সোমবারে সুবহে সাদিকের সময় মা আমেনার গর্ভে হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তা এই জমিনর মুখ দেখছিলা গর্ভ তনে। কউক্কা সুবহানাল্লাহি বিহামদি। আমেনায় ফরমাইন, তাইন আগে কইছইন, আমি যে কতদিন আমার পেটর মধ্যে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আমি নিলাম, দেখউক্কা কুন নবীর উম্মত আপনে, আপনেও দামি, কউক্কা সুবহানাল্লাহ। আমি পারলে কইমু উম্মতর কি দাম রসুলর, রসুলর উম্মতর এত পাওয়ার। যদি খাঁটি উম্মত, তাইন যেলা কইছইন রসুলর সুরত ধরিয়া, সুন্নত পালন করিয়া যদি কেউ কাটাইলে এই জমিনর মধ্য তনে যায়গি, এই মানুষটা সবচেয়ে দামি মানুষ। সুবহানাল্লাহ। আমেনায় ফরমাইন, আমি অন্যান্য মহিলার মতো বমি বমি ভাব, আরো নানান ট্রাবল, বিষ, কফ, কিচ্ছু আমি টের পাইছি না। কউক্কা সুবহানাল্লাহ। কে বা কার আমি মাঝে মধ্যে আওয়াজ পাইতাম, ঐশী বাণী পাইতাম, "ও আমেনা, তুমি সতর্ক থাকো, সাবধান থাকো, তুমি একটা অসাধারণ বাচ্চা তুমি পেটে ধারণ করছো, যেইন অইবা দু জাহানর বাদশা রাহমাতুল্লিল আলামিন।" এইভাবে আমি আওয়াজ শুনতাম। যখন আমার টাইমটা গনাই আইলো, হুনিলাউক্কা, দেখউক্কা কুন নবীর উম্মত অইছইন। আইজ যদি এই নবীরে আমি তুচ্ছ করি, আমার ইমান থাকতো নায়। জান তনে মায়া করতাম, জান তনে মায়া করতাম। হ্যাঁ, বেশি মায়ার অর্থ কিতা? মায়ার অর্থ অইলো সুন্নত পালন করা। কউক্কা সুবহানাল্লাহ। বেশিরভাগ সুন্নত পালন করতাম। কেউ যদি যেমন কদু, কদু, ইটা অইলো দিলর ব্যাপার নে, আগে তাইন কইছইন দিল, অনর মধ্যে আপনে ফিট করতে অইবা রসুলর জরে, যে আমার নবীয়ে কদু বালা পাইতা, এই চিন্তা করিয়া যদি কুনু উম্মতে এক টুকরা কদু তুলিয়া খায়, তা অইলে রসুলর সুন্নত আমল করিলো। সুবহানাল্লাহ। আল্লাহর হাবিবে ফরমাইন, তাইন আগে কইছইন, "মান তামাসসাকা বিসুন্নাতিন ইনদা ফাসাদি উম্মতি ফালাহু আজরুহু মিয়াতা শাহিদিন।" ফিতনার যুগো যে ছোট একটা সুন্নত আমার আঁকড়াইয়া ধরবো, আমার উম্মতে আমার একটা সুন্নতরে জারি করবো, পালন করবো, হে 100 শহীদর সওয়াব পাইবো। সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লাহর হাবিব, আমেনায় ফরমাইন, আমি টের পাইলাম না, যে সময় গনাইয়া আইলো, আমি দেখতে পাই হঠাৎ করি আমার রুম, তাইন একা, তান আগর কুনু এক্সপিরিয়েন্স নাই, আর বাচ্চা নেওয়ার কুনু এক্সপিরিয়েন্স নাই আমেনার। তাইন কইন আমি ভীত সন্ত্রস্ত, নার্ভাস থোড়া, যে আমার কি তনে কি হবে, বাট আমার কুনু তো আগ তনে আমার কুনু কষ্ট নাই, কিচ্ছু নাই, কুনু তকলিফ নাই, সাধারণ মেয়ের মতো। হঠাৎ করি আমি এইভাবে চিন্তিত, হঠাৎ করি দেখি আমার রুমটা, আমার ঘরটা আলোকিত অইগেলো, আলোকিত। এরপরে আমি দেখি একটু অইছে, আমি তন্দ্রাচ্ছন্ন ভাব আইছে, আমার টায়ার্ডনেস। আমি দেখি একটা group of women, এক দল কিছু সংখ্যক মহিলা আইয়া হাজির। কউক্কা সুবহানাল্লাহ। আমি জিকাইলাম, জানার ইচ্ছা অইলো আমার, জবাব আইলো, আমি ফেরাউনর স্ত্রী আসিয়া। সুবহানাল্লাহ। আপনারা হুনইন নি, আমরা মিলাদর আগে তৌলুদ পড়ি, অউ যে উবাইবার আখ্যানো, আপনারারে ফ্রি মাইন্ডে আমি কইরাম কিছু জিনিস, কারণ বহুত আবুল তুবুল খালি আরম্ভ অইছে, বাড়াবাড়ির দরকার নাই, আমিও বাড়াবাড়ি চাই না, বাড়াবাড়িও নাই, ছাড়াছাড়িও নাই, ইগুলিয়ে বাড়াবাড়ি করতা না, কেউ করে না, করুক না, বাট করে কেউ এসকে, তারে বাধা দেউক্কা না, তারে আপনে হারাম কউক্কা না, তারে আপনে বেদাত কউক্কা না, ইগু কইবার আগে আপনে অনেক কিছু জানতে অইবো। কারণ ইখতিলাফ থাকতো পারে, ভিন্ন মত থাকতো পারে, মোস্তাহাব কাম, মোস্তাহাব কাম কেউ করতো পারে, কেউ করতো পারে না, ঠিক নি না? নফল কেউ পড়তো পারে, কেউ পড়তো পারে না। কেউ যুদি আনা পড়িয়া যায়, আপনে কইতা পারবা নি, "ও বা নফল পড়লায় না, যাও কি কেনে?" কইতা পারবা নি? আপনে কইতা পারতা নায়, ইটা তার চয়েস, ঠিক নি না? সুন্নত ক্যাটাগরি জানা লাগবো, ফরজ, ওয়াজিব, সুন্নত, সুন্নতে মুআক্কাদা, গয়র মুআক্কাদা, মুস্তাহাব, নওয়াফিল, নায় নি? এই সমস্ত জিনিস শরীয়তর ক্যাটাগরি আপনে জানা লাগবো, কুনটা কুন দাফো পড়ে। যাই হোক, হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদারাত, হুনইন যান, মিলাদ আরম্ভর আগে আমি অউ কথাটা কইরাম, হাদারাত উম্মাহু লাইলাতা মাউলিদিহি আসিয়াতু ওয়া মারইয়ামু ফি নিসওয়াতিন মিন হাজিরাতিল কুদসিয়া। হাদারাত উম্মাহু, তান মার ওলাদা, তান ওলাদাতর রাইত, উম্মাহু লাইলাতা মাউলিদিহি, মৌলুদর রাইত, জন্মর রাইত, উম্মু লাইলাতা আসিয়াতু ওয়া মারিয়ামু হাদারাত, হাজির অইছইন আইয়া আসিয়া এবং মারিয়াম। কউক্কা সুবহানাল্লাহ। অউ কথা ইখানর মিনিং। অউ যে আমরা কইরাম আরবিতে, হাদারাত উম্মুহু লাইলাতা মাউলিদিহি আসিয়াতু ওয়া মারিয়াম, ইটা কিতাবর, আসিয়াতু ওয়া মারিয়ামু ফি নিসওয়াতিন মিন হাজিরাতিল কুদসিয়া ওয়া আখাযাহাল মাখাদ। আমেনায় ফরমাইন, এর বাদে আমারে বেদনায় ধরিলছে। ওয়া আখাযাহাল মাখাদ ফাওয়ালাদাতহু সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা নূরান ইয়াতালাআলাউ সানা। এর বাদে নূর পূর্ণিমার চাঁদর মতো নূরানি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এই জমিনো আইলা। সুবহানাল্লাহ। অখান কইয়া আমরা আবেগে দাঁড়াই, কিয়াম করি। কিয়াম কেনে করি? কিয়াম সাহাবায়ে করছইন সম্মানার্থে, সম্মানার্থে কিয়াম করছইন সাহাবায়ে কেরামে। আপনারা দেখউক্কা, কানা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়াদাউ লিহাসসানা মিম্বারা ফিল মাসজিদে। হাদিস, তিরমিজি শরীফর হাদিস, সিহাহ সিত্তার সহিহ হাদিসর ছয়টা কিতাব। কটা? খালি বুখারী নি? খালি বুখারী নি? খালি বুখারী লইয়া বুখারীত 6000 হাদিস, মাত্র কয়েক, কতটা বুখারীত? আরো কম। বুখারী শরীফ লইয়া বাস লইতো না, আরো অগণিত হাজার হাজার হাদিসর কিতাব, অতা সবতা। বাট স্পেশালি তাইন যতটা পারছইন চয়েস করিয়া অগুইন আনছইন বুখারী শরীফ। খালি বুখারী লইয়া ছয়টা হাদিস সিহাহ সিত্তা। টাইটেলও পড়ানি অয়, কওমি অথবা সরকারি। নায় নি? বুখারী, মুসলিম, আবু দাউদ, তিরমিজি, নাসাই, ইবনে মাজাহ। কটা? ছয়টা। কটা? বুখারী, মুসলিম, তিরমিজি, নাসাই শরীফ, ইবনে মাজাহ, আবু দাউদ। এই ছয়টা সিহাহ সিত্তা, নায় নি? সিহাহ সিত্তা, শুদ্ধ গুণ। সহি। অউ তনে আইছে, কানা মুসলিম শরীফর হাশিয়ার মধ্যে মুসলিম শরীফ সেকেন্ড পজিশনো, বুখারী, মুসলিম, বুঝরা নি আপনারা? সহি। বুখারী মুসলিমর এই দর মধ্যে, মুকদ্দিমার মধ্যে আনছইন, কানা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়াদাউ লি হাসানান মিম্বারা। হাসান আছলা তাইন শাইর, কবি, অতা গাইতা বেশি, বয়েত অতা গাইতা বেশি, কউক্কা সুবহানাল্লাহ। ছাত্রর মাঝে সকল সমান থাকে নি গাওয়াগাওয়ি, উস্তাদে সকলরে দি গাওয়াইন নি? হ্যাঁ? গাওয়ার এক এক লগে তান মধ্যে ক্যাপাসিটি আল্লায় দিছিল। তাইন কাফির, মুশরিক অকলর, মুনাফিক অকলর প্রতিবাদ জানাইতা তান গজলর ভাষায়, শেরর ভাষায়। কউক্কা সুবহানাল্লাহ। জবাব দিতা রসুলর পক্ষ অইয়া। আল্লাহর হাবিবে লিসানা মিম্বারা ফিল মসজিদে, মসজিদর মধ্যে আয়েশা সিদ্দিকা তনে হাদিস যে আল্লাহর হাবিবে এই হাসানর লাগি মসজিদো একটা মিম্বর বানাইছলা। কউক্কা সুবহানাল্লাহ। মিম্বর, স্টেজ। হাসান ইয়াকুমু আলাইহি কাইমা, যেটার উপরে হাসান উবাইতা, কউক্কা সুবহানাল্লাহ। আর উবাইয়া রসুলর কান্দাত, রসুলে সাপোর্ট কররা নায় নি? না করছইন না? কাইমান, ইয়াকুমু আলাইহি কাইমা, ওটার উপরে তাইন খাড়া অইতা। ইউফাখিরু আন রাসূলিল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনো খাড়া অইয়া রসুলর পক্ষে তারিফ করতা, কউক্কা সুবহানাল্লাহ। বাদে কিতা করলা? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দোয়া করলা এ হাসানর লাগি, এত দাম পাইছলা, বুজুর্গি পাইছইন, এত মর্যাদা পাইছইন, অখানর কারণে হাসানে, কউক্কা সুবহানাল্লাহ। হাসানে দোয়া করলা রসুলে, ইন্নাল্লাহা ইউআইয়িদু হাসানা বিরুহিল কুদুস। আল্লায় হাসানরে জিব্রাইল দি সাহায্য করউক্কা, কউক্কা সুবহানাল্লাহ। মুখ দি গাইতা। তা আমরা ইনো আপনারা বিচার দিলাম, আমরা মিলাদো খাড়া অইলে আমরা কুফরি কুন্তা কই যুদি, শিরকি কুন্তা কই যুদি, তে কউক্কা। ইনো কিতা কই? রসুলর তারিফ করি নায় নি? রসুলর যততা আছে, যেমন কই, নুরানি সুরত আপনার যে জনা দেখেছে একবার, ভুলবে না জীবন থাকিতে, হইবে না বেঈমান মরিতে। ঠিক নি না? না, অউ সমস্ত জিনিস তারিফ করা অয় রসুলর। সুতরাং রসুলর তারিফ করা তো নাজায়েজ না রে ভাই, বাট ইতারে কেন্দ্র করিয়া যুদি কুনু বাদ কিচ্ছু বেশি জো করা অয়, বাড়াবাড়ি করিয়া কেরাহিয়তো নেওয়া অয়, ইগুর পক্ষে আমরা নাই। অউ যে আমরা বইছি আলোচনা কররাম, সওয়াব পাইমু নি না? না, সওয়াব পাইমু। আল্লাহ আল্লাহ কররাম, ইনো তিলাওয়াত অইবো। মিলাদর আগে সূরা ইখলাস তনে পড়া অয়, ঠিক নি না? না, আল্লাহর হাবিবে ফরমাইছইন যে তিনবার সূরা ইখলাস পড়লে খতমে কুরআনর সওয়াব দেওয়া অই যায়। কউক্কা সুবহানাল্লাহ। যাই হোক, আমি আর ইবার লম্বা করবার দরকার নাই। মিলাদর অর্থ আপনারা বুঝছইন, আপনারও মিলাদ আছে, আমারও মিলাদ আছে। আরবি ওয়ার্ড মিলাদ অর্থ জন্ম। মিলাদ শরীফ কওয়া অয় রসুলর লগে এজাফত সম্বোধিত অওয়ার কারণে, কারণ রসুল আপনার আমার লাখান নায়, রসুলর জন্ম আপনার আমার লাখান নায়। আমেনায় ফরমাইন, আমি দেখলাম আমার রুম নুরানি অইগেছে আলোকিত। এই গ্রুপ অফ মহিলা আইছইন, জিকাইলাম, জবাব দিলা, আমি আসিয়া, হেইন কইলা আমি মারিয়াম, আর বাকি সকল বেহেস্তর হুর অকল। কউক্কা সুবহানাল্লাহ। নো ওয়ারি গো আমেনা, তুমি ডরাইও না, তুমি ভয় করিও না, আমরা তুমার হেল্পর লাগি আইছি। কউক্কা সুবহানাল্লাহ। জান্নাতি নার্স অকল আইছইন। কউক্কা সুবহানাল্লাহ। অউ নবীর উম্মত আপনে রে ভাই, আপনারও দাম আছে। বনউক্কা আপনে উম্মতর পাওয়ার। মুহাম্মদুর রাসূলুল্লাহর উম্মতর লগে অইন্য অকলে বরে পাইছইন না। যদি উম্মত বনতা পারেন, আপনারা আবু বকররে জানইন নি? যাই হোক, যেখান পরে কইমু, কথা মনো রাখইন আবু বকরর ঘটনা। আমি একটু তাক বইলে ইন্ডিকেট করি দেই। এখন আমিনায় কইন, আমি একটা সুখ স্বপ্ন দেখা আরম্ভ করলাম, আমি একটা মজার স্বপ্ন দেখা আরম্ভ করলাম, তন্দ্রাচ্ছন্ন অইছি। আমি দেখলাম আসমান তনে ধীরে ধীরে পূর্ণিমার চাঁদ আইয়া জমিনর দিকে লামে। আর সকলে এইভাবে আত বাড়াইছইন, এইভাবে কুলো আইবার লাগি সবে আত বাড়াইছইন। আমি অবশেষে দেখতে পাই সকলরে নিরাশ করিয়া আমার কুলোর মধ্যে আইয়া পড়ি গেছে। অমনি আমার ঘুম ভাঙলো আর আমি গজল শুনতে পাইলাম, কে বা কাহারা সুললিত কণ্ঠে গজল গার, اظہر یا رحمۃ للعالمین، اظہر یا امام المرسلین، اظہر یا خاتم النبیین। এইভাবে সুললিত কণ্ঠে কে বা কাহারা গজল গাওয়া ধরছে, আর অগু হুনি হুনি আমার ঘুম ভাঙছে। আর আমি দেখি আমার পাশে আমার নবজাত শিশু মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সুবহানাল্লাহ। তান ফুফুই কইন সুফিয়া, আল্লাহর হাবিবর ফুফু, তাইন ফরমাইন যে আমি একটু আছলাম ই সময় কান্দা কাছা। আমি ছয়টা জিনিস দেখতে পাইছি আমার বুজুর্গি, আমার ভাইফুতর গেছে। কউক্কা সুবহানাল্লাহ। আমি গেলাম, গিয়া দেখলাম, একটা অইলো দেখছি তানরে সেজদার অবস্থাত। কউক্কা সুবহানাল্লাহ। দুই নম্বর অইলো সেজদার হালতো মাথা তুলার বাদে আমি মনে করলাম, আমি তো করলাম, এর বাদে হুনি তান মুখ তনে বারইয়া আইতে আছে, ই সময় কথা কইবার তো নায়, একটা তান বুজুর্গি কইরা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, এই একটা। আরোকটা কইছইন যে, ইয়া রাব্বি উম্মতি, ইয়া রাব্বি উম্মতি, বারইয়া আইছে। আমি কই, ছেলে না মেয়ে, একটু নিশ্চিত অইবার লাগি আমি চেষ্টা করি। আমি দেখি আমার ভাইফুত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম খতনা হিসাবে আইছইন। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। মুসলমানি করাইল, সুবহানাল্লাহ, তে তুমার লাখান নি, আমার লাখান নি, গাইছা লাগে আমরার। যাই হোক, খতনা অবস্থাত আইছইন আমার ভাতিজা, এর বাদে আমি গোসল করাইবার লাগি আমি উদ্যত অইছি, ট্রাই করছি। আওয়াজ আইলো আসমান তনে, "ও সুফিয়া, ও গো, এ মানুষ অকল, তুমরা ট্রাই করিও না, আমার নবীরে পুত পবিত্র গোসল করাইয়া জমিনো দেওয়া অইছে।" সুবহানাল্লাহ। গোসল লাগতো নায়। আল্লাহু আকবার। এই অইলো তান বুজুর্গি অকল, শিশু পয়দা তনে আরম্ভ অইগেছে। জন্মর আগে মায় তাইন কইছইন যে এক লাইট তান চকুর মধ্যে আইছিল, তাইন অনো বইয়া সিরিয়া এবং বসরার অট্টালিকা দেখছইন। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। আরোকটা বুজুর্গি নেউক্কা, যে রাইত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এই জমিনো তশরিফ আনলা, এই মুহূর্তে at the moment Abdul মুত্তালিব নি দাদা? আব্দুল মুত্তালিব তাইন তোয়াফ করাত আছলা, কাবা তোয়াফ করাত আছলা এই সময়। তাইন কইন, হঠাৎ করিয়া যে সময় মিডনাইট অইছে, আমি দেখতে পাই কাবা মকামে ইব্রাহিমর দিকে অইয়া ঝুকিয়া সেজদা দিতে আছে। সুবহানাল্লাহ। সুবহানাল্লাহ। কে? আব্দুল মুত্তালিবে কইরা। এই অবস্থা অবলোকন করলাম। এই যে রাইত মুহাম্মদ সাল্লাল্লাহু আলাইহি কেনে করছে জানইন নি সেজদা? রেসপেক্ট করিয়া শুকরিয়া আদায় করছে। আর আমি আইজ উম্মত রে ভাই, তাইন এই কাবায় শুকরিয়া আদায় করছে, অউ কথা কইয়া পরে তাইন জানলা, বুঝলা, এই কথা কইয়া শুকরিয়া আদায় করছে যে সত্য নবীর আগমন যেবলা ঘটি গেছে, এখন আমার ভিতর তনে নাফাক দূর অইযিবো। কাবাত 360টা মূর্তি আছিল না নি? আল্লাহর হাবিবে কাবার সামনে যে সময় গিয়া শাহাদত আঙ্গুলি ইশারা করিয়া না কিতা বলা না? যা আয়াত একটা, جاء الحق وزهق الباطل إن الباطل كان زهوقا। গু পড়িও, বাতিল মোকাবিলাত থাকলে দৌড় পড়া অইযিবো। ইমান থাকতে অইবো। ইমান যুদি থাকে না, 30 পারায় কামে আইতো না। নাইলে আলহামদুলিল্লাহ is enough, কউক্কা সুবহানাল্লাহ। ইমান মজবুত করো, তাকওয়া হাসিল করো, আল্লার পয়লা মানো, নিষিদ্ধ কাম তনে বাঁচিয়া থাকো, নিজরে মুত্তাকি বানাও, আলহামদুলিল্লাহ কামে আইবো, কউক্কা সুবহানাল্লাহ। আল্লার রসুলর কামে আইছে। যাই হোক, আরো এই যে রাইত যেদিন তাইন আইন জন্মগ্রহণ করইন, পারস্যর রাজপ্রাসাদে অলা থরথরে কাঁপ আরম্ভ করছে, কউক্কা সুবহানাল্লাহ। তার কারণ কিতা? সত্য নবী আইছইন, কউক্কা সুবহানাল্লাহ। বাংলা আরম্ভ অইছে এবং 14 তালা আছিল, 14টা মিনার আছিল, মজে এইভাবে জুর জুড়াইয়া ভাঙ্গা সারমার অইগেছে। এটা অইলো সত্য নবীর আগমনর বার্তা, কউক্কা সুবহানাল্লাহ। তারার একটা আগ্নির গাড়া আছিল, আগ্নি পূজারী অকল আগুন পূজা করতো। হঠাৎ করিয়া দেখা যায় একটা লিমি গেছে। তারা ব্রেইনিস্ট অকলে বুঝিলিলো মোহাম্মদ আগমন করিলছে। সুবহানাল্লাহ, কোন নবী? আরো অগণিত অনেক কিছু আল্লাহ রব্বুল আলামিনে তানরে জন্ম লগ্ন তনে এর লাগি আমরা জানতাম, এর লাগি মিলাদুন নবীর মাহফিল কারে কয়, যেকটাত রসুলর জন্ম বৃত্তান্ত নিয়া আলোচনা করা অয়, অকটা অইলো মিলাদুন নবীর মাহফিল। জন্ম বৃত্তান্ত, রসুলর জীবনী, কুনু জিনিস সম্বন্ধে জানতে অইলে গুড়ি তনে জানা লাগে না নি? না আগা তনে ধরি? এমনে যুদি মূল তনে জানইন, কুনু ভাইরে যুদি আপনে একবারে জন্ম তনে জানইন, কইবা, "বা, ই মানুষটারে আমি জন্ম তনে চিনি", কউক্কা সুবহানাল্লাহ। এই খুব ভালা মানুষ। এনরে আমি অত বড় তনে, একলগে চলছি অত বড় তনে। ঠিক নি না, না? আর আখতা না মদনা মক্কাত আখতা কইল দেখলায় হক দিন আর এই সেই, এর বাদে কুনু স্যাটিসফাই করতায় পারবায় নি? পারবায় নি? গুড়ি ছাড়িয়া আগা লইয়া বেহুশ অইলে কামে আইবো নি? কমপ্লিট গাছ অইলো গুড়ি সহ, কউক্কা সুবহানাল্লাহ। এর লাগি আমরার এই বুজুর্গ অকলে কইন, মিলাদ তনে রসুলর, যেহেতু রসুল স্বাভাবিক নায়, রসুল সাধারণ মানুষ নায়, এই জন্ম তনে তান বুজুর্গি জাহির অইগেছে, কউক্কা সুবহানাল্লাহ। এর লাগি আপনে বিগিনিং তনে জানতা এই সমস্ত বুজুর্গি অকল, তো ইমান মজবুত অইবো যে আমরার নবী এত শক্ত নবী আছলা। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জমিনো তশরিফ আনার বাদে তাইন কইছইন, জন্মর লগে লগে তারার চিরাচরিত অভ্যাস অনুসারে তে অইছে, এই বাজু আপনারা হুনছইন, হালিমায় খাবাইছইন, ইতা আরো পুরান ঘটনা আপনারা হুনছইন। আপনারা একটা জিনিস আমি কই, যে সময় মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্ম অয়, আবু লহব কাফির নি না কিতা? কাফির নি? কউক্কা, কাফির। আবু জেহেল, উতবা, শুয়াইবা, মুগিরা, ইতা লিস্টেড কাফির। ইতার শানো ইন্নাল্লাযীনা কাফারু, সূরা বাকারার পয়লা বায় যতখান আয়াত অকল, ই সারা নাজিল অইছে অতার শানো, কউক্কা নাউজুবিল্লাহ। ইন্নাল্লাযীনা কাফারু সাওয়াউন আলাইহিম আআনজারতাহুম আম লাম তুনজিরহুম লা ইউমিনুন, লা ইউমিনুন। এই আবু লহব, এই আবু লহবরে, আবু লহবর দাসী আছিল সাওয়িয়া, দাসী আছলা। যে সময় মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জন্মগ্রহণ করছইন, জন্মর বাদে দৌড়িয়া গিয়া খুশি অইয়া অউ মহিলায়, এই সাওয়িয়ায় খবর কইছইন যে, "ও আবু লহব, তুমার এক ভাতিজা অইছে, ভাতিজা অইছে।" আর অউ ভাতিজার খবর পাইয়া ভাতিজা হিসাবে কাফির আবু লহবে অউ দুই আঙ্গুল ইশারা করিয়া কইছে, "তুমি আজাদ আইজ তনে।" কউক্কা সুবহানাল্লাহ। আজাদ। এই দুই আঙ্গুল ইশারা করিয়া আজাদ করছে এই বান্দিরে, ভাতিজা অইছে আব্দুল্লাহর ঘরো খবর পাইয়া। অউ খুশিয়ে, এই যে খুশি অইছিল আবু লহব মরার বাদে, হাদিসো ঘটনা আইছে, আবু লহব মরার বাদে তান আরো চাচা আছলা আব্বাস, না কিতা? আব্বাস রাদিয়াল্লাহু তাআলা আনহু, আব্বাস রাদিয়াল্লাহু তাআলা আনহু দেখলা স্বপ্নে, অউ যে তাইন আগে কইছইন যে স্বপন যুদি রং তামশা তুমি তুমার দেখো, ইটা তো কতটা শয়তানি আছে বুঝবায়। আর রহমানি গুণ চিনা যায়। মুমিনর স্বপন নবুয়তর 40 ভাগর এক ভাগ সত্য, কউক্কা সুবহানাল্লাহ। আর স্বপন সকলর গেছে কইও না, মারাইলিবো। কিচ্ছু ঘটনা এটা কই দিলু, সে বাস্তব ঘটনা। ছাত্র গাং ফারাইয়া যাইন মাদ্রাসাত, তালবা ইলিম, তলবে ইলিম। তে বই লইয়া যায় গাং ফারাইয়া, খেওয়ানির লগে তার সম্পর্ক অইগেছে। ইটা শিক্ষণীয় ঘটনা আছে, ইগু তনে শিক্ষা পাইবা। খেওয়ানির লগে তার সম্পর্ক অইগেছে, যাইতে আইতে অমুক ভাই অমুক ভাই করে। তে আরক দিন দেখে হে যার, আর বেজার চিন্তিত। অউ খেওয়ানিয়ে কইলো, "কিতা রে বা অমুক ভাই, অত বেজার কেনে? আমরা কই না নি অলা, তুমারে বড় চিন্তিত লাগের।" কয়, "না রে বা, না, না, কর না।" যাতিয়া হেষে ইগু বেশি প্রেশার দেওয়া ধরছে, আর আইচ্ছে তার, কইচ্ছে অমলা অমলা। ইটা জোর আকিন। এখন কইছে, "রে ভাই, আমি গত রাইত অমলা স্বপ্নে দেখছি, অউ গাঙ্গর পানি একটানে খাইছি। অখন তো আমার কুনটা যাইবো, কুন গজবে আমারে খাইবো, আস্তা নদীর পানি আমি টান মারি খাইছি।" বুঝইন যান, কিন্তু আখলর দরকার আছে। নিজে খাটাইলেও স্বপন বুঝতা পারবা অনেক জিনিস। যে সাবজেক্টর উপরে মুমিনরে আল্লায় একটা ফিল্ম দেখাইন রাইত, ফাআলহামাহা, কুরআনর আয়াত, তা বুঝতায়। ফাআলহামাহা ফুজুরাহা ওয়া তাকওয়াহা। আল্লায় মুমিনর কলবর মধ্যে এলহাম দেইন, অউ কাম করতাম নি না, না ভালা অইবো নি না বুরা অইবো। অগুর নাম অইলো যেতা পারো কান্দিয়া হুতবায় তসবি তালিল করিয়া, দুরুদ পড়িয়া, নমাজ পড়িয়া, দুই রেকাত হুতবায় ডাইনে, আর কইবা, "আল্লাহ, অউ পেরেশানির মধ্যে পড়ছি, আমারে দেখাও।" দেখবায় মুমিনরে আল্লায় একটা ফিল্ম দেখাইবা। সুবহানাল্লাহ। এখন কইছে সাগরর পানি খাইলছি, ইগু তো খেওয়ানি, খেওয়ানির আর কতখান আকল, বুঝবায় নি? ইগু কয়, "ইয়া আল্লাহ, অউ যে মারছে, ইয়া আল্লাহ, তার যে অউ যে 56 আরম্ভ অইছে, মাদ্রাসাত পৌঁছতে পৌঁছতে তার হালত শেষ অই যার।" কুনু মিনতে খালি কইছে তার বুজুর্গ যেন উস্তাদ, বড় উস্তাদরে, যে এইভাবে এইবার বাদে হে মারা গেছে। বুঝছইন নি? মানুষ তো ছাত্ররা। হুজুরে কইলা, বুজুর্গে কইলা, সর্বনাশ করিলছে। তুই কারে কইছত নি? বুলে, তো অগুরে কইছে, আর ইগিয়ে কইছে, অমলার। অউ যে তার আরম্ভ অইছে, মারা গেছে। হুজুরে কইলা, যুদি হে কইতো না ইগুরে, আর ই অবস্থা কিয়া তার অইতো না। হে ইলমর সাগররে পান করিলছিল। কউক্কা সুবহানাল্লাহ। যেহেতু হে বই লইয়া যায়, যায় নদী অতিক্রম করি আল্লায় তারে সুসংবাদ দিছলা, একটা নাইস যে ইলমর সাগর পান করিলছিল। সুবহানাল্লাহ। এরলাগি বুঝা লাগে, ইউসুফ আলাইহিস সালামে স্বপন দেখলা, وإذ قال يوسف لأبيه, কিতা? আমি দেখলাম, إني رأيت أحد عشر كوكبا। বুঝুন যেন আপনারা, আপনারার আইডিয়া আইব স্বপ্নর। إني رأيت أحد عشر كوكبا والشمس والقمر رأيتهم لي ساجدين। সূরা ইউসুফ, তাই নি? সূরা ইউসুফ কুরআনর আয়াত। বাপরে কইলা, "ও বাবা, লাস্ট নাইট আমি স্বপ্নে দেখলাম, إني رأيت", কুরআনর আয়াত, "إني رأيت أحد عشر كوكبا।" أحد عشر, 11টা। أحد عشر كوكبا, 11টা নক্ষত্র সম্মিলিতভাবে, أحد عشر كوكبا والشمس والقمر, চান সুরুজ আর 11টা নক্ষত্র তেরা মিলিয়া ইয়া আমারে সেজদা করের। কউক্কা সুবহানাল্লাহ। ওই কিলা লাখান লাগে না নি? বেশি বানাই না, মানে এই সেই। এখন যাই হোক, বাপরে কইলা, বাপে কইলা, يا بني لا تقصص الرؤيا على إخوتك। ও বাবা ইউসুফ, তুমার মূল্যবান স্বপনটা তুমি কেউরে কইও না। Don't discuss other. আর কেউর লগে তুমি ডিসকাস করিও না ইটা। ইভেন তুমার হাত নগরো ভাইয়াইন্তরে হুনাইও না। নাই তুমারে فيكيدوا لك كيدا, ষড়যন্ত্র করবো তারা। কুরআনর আয়াত অত মজা। আস্তা কুরআনর মধ্যে সূরা ইউসুফরে আল্লায় কইরা, আল্লায় ডাকরা আহসানুল কাসাস। কউক্কা সুবহানাল্লাহ। যারা পড়া জানইন, ইতা কিচ্ছায় ভরা কুরআন। আল্লায় কইরা, نحن نقص عليك أحسن القصص। চমৎকার কিচ্ছা হুজুর কেনে? কিলা চমৎকার? যে মানুষ এক সময় কুয়ার মধ্যে আত পাও বান্ধা, অউ মানুষ আরবার দেখা যায় প্রেসিডেন্ট, হ্যাঁ? কত সুন্দর, আল্লাহু আকবার। যাই হোক, তাইন কইলা, তুমি মাতিও না, কইও না। অ্যাক্সিডেন্টলি, আনফরচুনেটলি, ফাঁস অইগেছে, লিক অইগেছে, যেভাবেও লিক অইয়া হাত নগরো ভাইয়াইন্তর গেছে গেছেগি। ও তারা লহিবে আর আমি যাইতাম নায়, জানইন আপনারা ঘটনা, স্টোরি, তারা আত পাও বান্ধিয়া নেওয়া নজর করলো। এর বাদে কিতা করলো? Invent a false story. অনো আরোটা শিক্ষা দিল, ইটা শিক্ষণীয় লাগে কইলে, অনো আরোটা শিক্ষা আপনারার আকল অইবো। কুনু মার্ডার অইলে, ঘটনা ঘটলে একটা না একটা ক্লু থাকবো, জানিয়া লউক্কা। কুনু লাখান আপনে 100 ছাপাইতা পারতা নায়। তারা আইয়া কিতা কইলো, ভাইরে ডুবাইয়া অনর মধ্যে ছাড়িয়া, আত পাও বান্ধিয়া কুয়াত ফালাইয়া, কুত্তা মারিয়া অথবা ছাগি মারিয়া, বকরি মারিয়া, জানোয়ার মারিয়া, অ্যানিমাল মারিয়া, ব্লাড রক্ত অউ জামার মধ্যে ইউসুফর লাগাইয়া আনলো নায়নি। عشاء يبكون, কান্দি কান্দি আইলো বাড়িত রাইত ফিরিয়া, আইয়া কয়, "ও বাবা, আমরা কম্পিটিশনো লাগি গেছলাম, আর আমরার মাল চকি দেওয়ার লাগি ইউসুফরে রাখছিলাম রে বাবা, আর বাঘে খাইলিছে আমরার ভাইরে।" ওয়া নাউজুবিল্লাহ। فصبر جميل، فالله خير। আচ্ছা, যাই হোক, এখন তাইন কিতা করলা? তাইন কইন, দেখো নবী তো, ইয়াকুব আলাইহিস সালাম কত অভিজ্ঞতা সম্পন্ন নবী, বাপও নবী, কউক্কা সুবহানাল্লাহ। তাইন কইন, বুঝি দিলছি, ইতা তুমরা সামথিং ঘটাই দিছো। আমার আল্লাহ ছাড়া আর কুনু জনে, আল্লাহর গেছে আশ্রয় পানা চাইবা। এখন প্রশ্ন অইলো যে কইলা, "অয়, অয়, এত বালা বাঘ আমার ফুয়ারে খাইলো, কিন্তু পাঞ্জাবিটা ফাড়ছে না।" বুঝরা নি? বুঝরা নি? ধরা খায় কিলা চুরির? ধরা খার কিলা চুরির? ইগু যুদি খাইলো বাঘে, তে তো ফাড়িলতো না নি তা। হ্যাঁ? এত ভদ্র বাঘ, আমার ফুয়া খাইলিছে জামাল, আলগস রইছে খালি রক্ত লাগাই। আল্লাহু আকবার। পাইছইন না নি ক্লু? কিতা করছে? তাইন যে মারছইন? পাইছইন নি না, না? আপনার দেখইন যান, আপনারা বিভিন্ন স্টোরি আছে, বিভিন্ন হকল আছে, কত আতর কততা আছে, কিচ্ছা কাহিনী, ইতাত পায়, একটা না একটা পাইবো, ইটা অইলো ন্যাচারাল। মার্ডারর ইতা পারতা না এখন। যাই হোক, আল্লাহ রব্বুল, এখন আমার শেষ, ই সাইডর শেষ অই গেছে, আমি সংক্ষিপ্ত করিলছি। হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আমি কইতাম, এ দাদা আবু লহব। আবু লহব, তাইন জিকাইলা, পরে তাইন জিকাইলা, "ও ভাই, স্বপ্নে দেখলা, স্বপন তো আমি হবায় গেছি গি স্বপ্নর এক্সপ্লেনেশন।" আবু লহবরে জিকাইলা, "ও ভাই, তুমার লগে কুন ব্যবহার চলতে আছে কবরর জিন্দেগিত?" আব্বাসে কইলা, স্বপ্নর মাধ্যমে। তাইন কইলা, "আমি তো দুজখি জিন্দেগি, দুজখর আগুন ছাড়া আমার আর কুনতা নসিব অর না, আযাবর মধ্যে আছি ভাই। তবে একটা জিনিস, প্রত্যেক সোমবারে আমার আযাব কমি যায়।" কউক্কা সুবহানাল্লাহ। বুলে, "কিতার লাগি?" বুলে, "জানানি অইছে, আমি যে বান্দি আজাদ করিয়া, এই দুই আঙ্গুল বান্দিরে আজাদ করছিলাম ইশারা করিয়া, এর লাগি প্রত্যেক সোমবারে আমারে আল্লায় এহসান করইন, অউ খাতিরে, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খাতিরে আমারে আযাব কমাইয়া দিলায়। আর অউ দুই আঙ্গুল বায় এক জাত মিষ্টান্ন পানীয় ড্রিঙ্ক বার অইয়ায়, অগুন চুষি চুষি খাইয়া আমি আরাম পাই।" আবু লহব চাচা হইয়া আবু জেহেল নবীর কলিমা পড়ল না, দুজাহানের বাদশা নবী আবু জেহেল চিনল না। তারা মারে পিটে, আর মদিনাবাসী স্বাগতম জানায়। কদরুন নি'মাতে বা'দাজ জাওয়াল, নিয়ামত দূর অই গেলে তো তার কদর বাড়ে। ঘরর মুরগি ডালির সমান, ঘরর মুরগি ডালির সমান। আবু জেহেল, উতবা, সুয়াইবা, আবু লহবে চিনছে না, ই কে আইছলা। এখনো আইজও দেখবা আপনারা এরিয়ার মানষরে কেউ বেশি দাম দেয় না। নায় নি, কিতার লাগি? ইগু মানবীয় একজন। ঘরর মুরগি ডালির সমান। অবহেলা, রসুলরে অবহেলা করছে তারা। আব্দুল্লাহর ঘরো জন্ম নিছইন, ঠিক নি না? না, মানে ভাতিজা ডাক্তার অই গেছে, মানতে কষ্ট লাগে। ভাগনা ডাক্তার অই গেছে, হো বাড়ির বেটা অমুকর ফুয়া ডাক্তার অই গেছে, মানতে কষ্ট লাগে। ইগু পাপ। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে তারা চিনল না। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আমিনায় ফরমাইন, আমি যে সময় দেখলাম চানটা বারনো আইছে, আমার মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আমার কুলো আইছইন, আমি শান্তি অই গেলাম। এর বাদে তান তো বুজুর্গি আরো অনেক কিছু আপনারা পাইলা। তাইন কইছইন হালিমার গেছে দেওয়া অইছে, হিনো অনেক কিছু বুজুর্গি জাহির অইছে। হালিমায় যখন আরবার রিটার্ন দিলাইছইন হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লামে। যাই হোক, এইভাবে আল্লায় তানরে লুক আফটার করি করি সাকসেস করিয়া এই জমিন তনে নিছইন মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে। আমি যে কইছলাম, উম্মত যুদি বনতা পারইন তে পাওয়ার কতখান। আবু বকর সিদ্দিক সম্বন্ধে জানা আছে নি? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু হুজুরর friend, best friend. এখন মদিনা মুনাওয়ারাত আল্লাহর রসুলর লগে আবু বকর এবং ওমর কান মিলাইয়া, কাঁধে কাঁধ মিলাইয়া শায়িত আছইন। কউক্কা সুবহানাল্লাহ। কিতা করছইন? যে সময় হিজরত করতা আল্লাহর হাবিবে উম্মত বনি যাউকা ওয়ালা, আর আটু মিয়া দুধ ভাত গোলা মিয়া খাটা তৌগি পাইতে ফকির আলী বেটা, কিচ্ছু করা লাগবো পাইতে অইলে, এমলা বিরানি খাইয়া নায়। আবু বকররে কইলা, "ও আবু বকর, 2 মাস, ও মতান্তরে 3 মাস, 2 মাস।" কইলা, "ও আবু বকর, আমি তো মক্কা ছাড়ি দিমু, মক্কার মানষে আমারে দেখতো পারের না, মারি দিবো, সিদ্ধান্ত নিছি আমি হিজরত করি দিমু রে আবু বকর, বাট আমি যেদিন যাই না কেনে তুমারে আমার লগে পাইতাম।" কুন দিন হঠাৎ টাইম নাই, আইমু অনির্দিষ্ট। আবু বকর যেদিন রাইত হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘর তনে বারইয়া হিজরতর উদ্দেশ্যে বারইলা, আবু বকরর বাড়িত গেছইন, টোকা দিছইন ছোট করি, আস্তে আস্তে তারা ঠার পাইলিবো, কাফির কুফফার অকলে আস্তে আস্তে করাঘাত। প্রথম ডাকে, প্রথম জয় আবু বকরে, "লাব্বাইকা সাদাইকা ইয়া রাসূলুল্লাহ।" আল্লাহর হাবিবে জিকাইন, "ও আবু বকর, তুমি ঘুমাইছলায় না নি রে আবু বকর, ঘুমাইছো না নি?" আবু বকরে কইন, "ইয়া রাসূলুল্লাহ, অউ যেদিন আমারে কইছলা তো আমি আপনার সফর সঙ্গী অইমু। ইয়া রাসূলুল্লাহ, অউ দিন তনে আবু বকরে আর কান বালিশো লাগাইছি না।" সুবহানাল্লাহ। আইজ কুনানো? জান্নাতর টুকরাতে। মদিনা মুনাওয়ারাত আবু বকর এবং ওমর এইভাবে পাশে শায়িত, কউক্কা সুবহানাল্লাহ। যে সময় গুহার মধ্যে হামাইলা গিয়া, গাতর মধ্যে যারা গেছইন দেখছইন, উঠছিলা নি? যারা গেছইন, একটা তো দুইটা গাত, দুইটা গুহা, একটা অইলো কুরআন নাজিলর, আর একটা অইলো জাবালে সুর কয়, ইটারে লুকাইছলা যেন। যে সময় গিয়া লুকাইছইন, তারা অনো আইছে। إذ قال لصاحبه لا تحزن إن الله معنا। আল্লাহর হাবিবর আল্লাহর উপরে কিন্তু ইমান আছে, মজবুত ইমান। দেখা যার কত থুড়া। আবু বকরে কইন, "ইয়া রাসূলুল্লাহ, ইবায়দি হাফ একটা গাতর মধ্যে লা ঢুকার।" যতটা গাত আছিল, ফাগড়ি জামা ওটা ফাড়িয়া, ফাগড়ি অথবা জামা ফাড়িয়া আবু বকরে ডিফা দিছইন, ডিফা দিছইন এই হোলগুলারে, একটা হোল ইগু রই গেছে, তাইন ফাও দিয়া ওলা তৈরাছইন আবু বকরে, সুবহানাল্লাহ। ইনোর মধ্যে সাপ বেশ এবার সাপ। দীর্ঘদিন ধরি ইগুয়ে ওয়েট করের, অনো আইবো মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আর হে ধন্য অইবো দেখি, সুবহানাল্লাহ। তার এশকে আর ফানা অই গেছে, ফাও হরাইন না। একবার, দুইবার, তিনবার আর খালয়ে জমা দিচ্ছে, বিষর যাতনায় আবু বকর বিমর্ষ অই গেলা। অজান্তে ফুটা পানি চেহারার মধ্যে পড়লো। আল্লাহর হাবিবে বাদে কইন, "ও আবু বকর, তুমি আমারে ডাকতায় পারলায় না নি, কইতায় পারলায় না নি?" তাইন কইন, "ইয়া রাসূলুল্লাহ, বেয়াদবি মাফ করউক্কা, অজান্তে আমার পানি ফুটাইন পড়ি গেছে।" জানতো নে, বেশি মহব্বত করছইন। এই আবু বকরে মরবার কালো ওসিয়ত করলা, ও আমার শেষ আলোচনা। ও ভাই, আমার বন্ধু অকল, ফ্রেন্ড অকল, আত্মীয় স্বজন, আমি যে সময় মারা যাইমু, ও আমার ভাই বন্ধু অকল, আমারে দাফন করিয়া, কাফন করাইয়া, গোসল করাইয়া, সব কিছু করিয়া, রেডি করিয়া, রওজায়ে আতহারর সামনে তুমরা আমারে লইয়া যাইবায়, গিয়া আমার পক্ষ তনে সালাম জানাইবায় রওজাত। সুবহানাল্লাহ। গেছইন তারা রেডি করিয়া। গিয়া সালাম জানাইছইন, "ইয়া রাসূলুল্লাহ, আপনার আবু বকরর সালাম গ্রহণ করউক্কা। দুনিয়াত থাকতে যেলা আপনার লগে আছলা, সঙ্গী আছলা, সকল অবস্থাত এই অনেও আপনার চিরসঙ্গী অইয়া থাকতা চাই।" অমনি রওজায়ে আতহারর তালাগুলা ঠাস ঠাস করিয়া ভাঙ্গা আরম্ভ অইলো। রওজায়ে আতহার তনে আওয়াজ আইলো, "আওসিলিল হাবিবি ইলাল হাবিব।" ও ভাই বন্ধু মানুষ অকল, তুমরা বন্ধুরে বন্ধুর লগে আইন্না মিলাইয়া দিলা। পারমিশন পাইয়া গেছইন। আর নাইলে তাইন কইছইন যে, "যাইবায় কি তো জান্নাতুল বাকিত নিয়া আমারে যদি পারমিশন আয় না, রওজা তনে আওয়াজ আয় না, আনসার আয় না, তে আমারে হনো নিয়া দিবায়।" সুবহানাল্লাহ। পারমিটেড আবু বকর, আইজ কই আবু বকর? এইভাবে আরো আশিক অকল, বুজুর্গি পাইছইন। এই আবু বকরর যে পাওয়ার আছিল, আবু বকরে জিব্রাইলে কইছলা, "জান্নাত বেহেশত সকলটি আমারে অনুমতি দেও, আমি দেখতাম।" জিব্রাইলে, আল্লায় কইলা, "দেও, দেখো।" তান তো 600টা ডাকনা আছিল, অউ বলে তাইন কইছইন আটটা বেহেশত দেখতা। কইলা, "আচ্ছা, ঠিক আছে।" যাইতে যাইতে 2 মাস, মানে, হাফ বাদে আর তাইন আর এক তৃতীয়াংশ রইছে, আর তাইন কইছইন, "আল্লাহ, আমি তো আর পাররাম না, আমি টায়ার্ড অই গেছি। তুমার কুনু মখলুক আছে নি সারা দেখবার?" কউক্কা সুবহানাল্লাহ। বুলে, "ওই রে জিব্রাইল, আছে। আমার মানুষর মধ্যে, আমার রসুলর উম্মতর মধ্যে আমি পাওয়ার দিলাইছি।" কউক্কা সুবহানাল্লাহ। জিব্রাইলরে কইলা কে? আল্লাহু আকবার। বুলে, "তে যুদি দেখতায় চাও, বুঝতায় চাও, কাইল যাইবায় তুমি ছদ্মবেশে, সিভিল ড্রেসে, মুসাফিরর বেশে, মুসাফিরর বেশে মসজিদ নববীর গেইটো গিয়া বইবায় হনো, ছদ্মবেশে, মুসাফিরর বেশে গিয়া বইবায়। আর কুনতা থাকলে জিকাইবায়, মাতাইবায়।" হেশে একজন মানুষ অইবা লাম্বা টুম্বা, একটু বেশভূষা নাই, সাদা সিধা লাম্বা একজন মানুষ কল্লা তলে দিদি বারইয়া আইবা ফজর বাদে, হেশে এন লগে মাতিও তো বুঝবায় না কিতা। গেছইন জিব্রাইল সিভিল ড্রেসে, শহর বদলাইয়া, হিনো গিয়া বইতাছইন, সব বারইয়া গেছইন গি, লাস্টে একজন মানুষ বারইয়া আইরা কল্লা তলে দিদি দিয়া, আবু বকর সিদ্দিক হিন, কউক্কা সুবহানাল্লাহ। সালাম আলকি অইছে, "ভাই, আপনে কে?" বুলে, "আমি এক মুসাফির।" "আপনে?" বুলে, "আমি আবু বকর, আল্লাহর রসুলর খাদিম, আমি আবু বকর।" বুলে, "তে আমি তো আপনার গেছে বহুত দূর তনে আইছি, আমি এক মুসাফির ভাই, বড় কষ্ট করিয়া কতদিনে আটিয়া, আমি একটা প্রশ্ন জানবার লাগি আইছি।" বুলে, "কিতা?" বুলে, "আল্লাহর জিব্রাইল ফেরেশতা অখন কুন আসমানো আছইন, কুথায় আছইন?" সুবহানাল্লাহ। আবু বকরে কইলা, "আমারে থুড়া time, give me time, little bit time, আমারে থুড়া টাইম দেও।" কউক্কা সুবহানাল্লাহ। আমি বুঝছি, আমি আনসার দিরাম, কউক্কা সুবহানাল্লাহ। আর কিতা? এখন কত টাইম জমরছইন, আসমান সকলতা দেখে যখন বেহেশত দুজখ প্রদক্ষিণ করছইন, অউ যে চউখ মুজা, অলি আল্লাহ অকলর চউখ মুজা আর সকল চউখ মুজা সমান নায়। অলি আল্লাহ অকলে দূররে উর দেখিলাইন চউখ মুজিয়া, কউক্কা সুবহানাল্লাহ। বাট হক্কানি অলি আল্লাহ অইতে অইবো, খাঁটি আল্লাহওয়ালা অইতে অইবো, ইটা উম্মতর কোয়ালিটি। আবু বকররে দান করছইন না, ইটা ফিরাকির দলিল, ফিরাকি, ইটা বুজুর্গি। তাইন সবতা করিয়া, সয়র করিয়া কইন, "ও ভাই মুসাফির, আমার বিশ্বাস তুমি ছাড়া আর কেউ জিব্রাইল না।" সুবহানাল্লাহ। সুবহানাল্লাহ। কি পাওয়ার, ওখানো পাওয়ার। আল্লাহ, "মান আরাফা নাফসাহু ফাকাদ আরাফা রাব্বাহু।" মারিফতি যারে আল্লায় দিলা, ইলিম দুই জাত। হুনো রে বাবাই, ইটা মিছা মাতলে কুন্তা করলে আমার জিফরা কাটবা, আমার বেনিফিটও নাই, স্বার্থ নাই, যে যাতা মানলে মানো, করলে করো। বাট আপনে হক একটা ইটা মান্না নিতো, একগুলো মানষরে মানা লাগবো, ওলি আল্লাহ হক্কানি যারা, রিয়েলি আল্লাহর মায়ার, এরারে মানা লাগবো। ভন্ড পীর, জটা পীর, কটা পীররে মানবার কুনু কথা নাই। মাজার পূজারি অইতা না। আপনে ওলি আল্লাহর জিয়ারত করতা পারবা, কেউ না করতো পারবো নি? আপনে কুনু ওলি আল্লাহর জিয়ারত করতা পারবা, আলিম ওলামার জিয়ারত, বাপর কবর জিয়ারত, দাদার কবর জিয়ারত করতা পারবা, বাট ইখানো গিয়া তামশা করতা পারতা নায়, ফুলঝুরি, ফুল, এই সেই, আজে বাজে আবু সুবতা সকলতা দিয়া তামশা করতা পারতা নায়। হগুলা বেদাত, হগুলা শিরিক। গিয়া কুলহু আল্লাহ পড়ো, বাপর কবরর বদলি যিবো, কউক্কা সুবহানাল্লাহ। আলহাকু পড়ো, আয়াতুল কুরসি পড়ো। যাই হোক, আচ্ছা, যাই হোক, হুজুরে পাক সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ। আচ্ছা, আবু বকরে কই দিলা, তার বুজুর্গি অকটার দলিল, ইলিম দুই জাত, একটা অইলো ওহবি আর একটা কসবি, একটা আসমান তনে ডাইরেক্ট আয়, কউক্কা সুবহানাল্লাহ। কুরআনর দলিল, ইটা কুন সূরা পড়ছে? ও মনে হয় কাফ, সূরাতুল কাফ। فوجدا عبدا من عبادنا آتيناه رحمة من عندنا وعلمناه من لدنا علما। আল্লায় ফরমাইন, কিছু সংখ্যক মানুষরে আমি, কিছু সংখ্যক মানুষরে আমি আসমান তনে লেদুনি ইলিম দেই, কউক্কা সুবহানাল্লাহ। একটা অইলো বই, শেষ আমার 2টা মিনিট। একটা অইলো বই পুস্তক সকল দিন সকলতা আয় না রে ভাই, তা আল্লায় জইয়া না দিলে কখান মনো করবা, কও চাইন। কতখান পড়ছি বই কি পুস্তক, বাট কখান মনো করমু টুকরা 3 দিন ধরি সিরাত মিলাদুন নবীর বই পুস্তক, বাট কখান ইতা যেখান আল্লায় জইয়া দিবো, ইনো কুনু রেকর্ড আছে নি, মেশিন আছে নি, রেকর্ড আছে নি, অউ যেটা আল্লায় জইয়া দিরা অকটা কইরাম, কউক্কা সুবহানাল্লাহ। অগু কোয়ালিটি, অকটা আল্লায় জইয়া দেইন, রিয়েলি যুদি আপনে করেন। এখন কিতা? একটা অইলো বই পড়িয়া, স্কুলো গিয়া, মাদ্রাসাত গিয়া, মসজিদো গিয়া, ইউনিভার্সিটিত গিয়া, কসবি আর্ন করা, প্র্যাকটিস করিয়া, আর আরোকটা অইলো আসমান তনে ডাইরেক্ট দেইন, কউক্কা সুবহান। অকটার নাম অইলো মারিফত, কউক্কা সুবহানাল্লাহ। অগু অইলো ফিরাকি ইলিম, অগু যারে দিলাইছইন, ডালিয়া দিলাইছইন, কউক্কা সুবহানাল্লাহ। এন দূররে উট দেখে। আল্লাহ রাব্বুল আলামিনে আপনারে আমারে খাঁটি উম্মত বানাইয়া এই জমিন তনে নেউক্কা, মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর যা কইছি অজান্তে আমার ভুল ত্রুটি অইতে আল্লায় আমারে মাফ করি দিতা। খালিস ভাবে আমি যতটুকু পারছি বুঝছি, অতটুকু বুঝাইবার চেষ্টা করছি। আমার বুঝো যদি কুনু কমি অয়, আল্লায় আমারে পরবর্তীতে বুঝ দিলাউক্কা, আপনারে আমলর তৌফিক দেউক্কা, আমারে আমলর তৌফিক দেউক্কা। রসুলরে বালা পাইবা, এখন মিলাদ শরীফ শর্টলি অইযিবো। রসুলরে মহব্বত করবা, রসুলরে বালা পাইবা, ইটা কুনু ব্যাপার নায়। ওভার কিচ্ছু বাড়াবাড়ি করবা না, বাড়াবাড়ি ওভার কিচ্ছু করবা না। ইটারে লইয়া ইটা টানাটানি, হেড়াহেড়ি, ইটা কুন্তা নাই, ছাড়াছাড়িও নাই। আল্লাহ রাব্বুল আলামিন আমরারে তৌফিক দেউক্কা, খাঁটি উম্মত বানাইয়া জমিন তনে বিদায় নেউক্কা। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন।